2.5 సిల్వర్లో సూపర్ హారాలు అయితే అవైలబుల్గా ఉన్నాయండి. అండ్ ఈవెన్ యాక్చువల్గా ఏంటంటే గోల్డ్లో జనరల్గా వేస్టేజ్ వీటికి 15 to 20% తీసుకుంటారు. బట్ సేమ్ యాస్టిస్ లుక్లో మనకి 92.5 సిల్వర్లో హారాలు అనమాట. ఇవన్నీ కూడా సూపర్ డిజైన్స్, అన్ని కూడా డీటెయిలింగ్ వీడియో అయితే మన యూట్యూబ్ ఛానల్ అయితే అప్లోడ్ చేశాను. హారాలన్నీ కూడా సూపర్గా ఉన్నాయి. అండ్ ఎవరికైనా దీని గురించి డీటెయిలింగ్ వీడియో కావాలంటే మన యూట్యూబ్ ఛానల్ బాబు పర్ల్స్లో ఒకసారి రీసెంట్ వీడియో సెర్చ్ చేశారంటే ఆ వీడియో అనేది వచ్చేస్తుంది. అండ్ ఇంకొక 1 అవర్లో అప్లోడ్ చేస్తాను. బట్ ప్రోడక్ట్స్ అయితే సూపర్గా ఉన్నాయి. జనరల్గా ఏంటంటే గోల్డ్ అయితే పక్కన పెట్టి తెలియదండి. కాకపోతే మీరు బాబు పర్ల్స్లో ఐటమ్ చూస్తే సిల్వర్ అనుకుంటారు, బయట ఏదైనా గోల్డ్ షాప్ చూస్తే గోల్డ్ అనుకుంటారు. మెటీరియల్ అయితే సూపర్గా ఉంది అండ్ వర్క్ కూడా అంతే సూపర్గా ఉందన్నమాట. అండ్ డిజైన్స్ అన్ని కూడా సూపర్గా ఉన్నాయన్నమాట. అండ్ డీటెయిలింగ్ వీడియో అయితే యూట్యూబ్లో ఉంటుంది. అండ్ యూట్యూబ్ ఛానల్ కూడా సపోర్ట్ చేస్తారనుకుంటున్నాను. థ్యాంక్ యూ అండి అందరికీ. బాయ్.